하면 지적을 할 테니까 마이크가 가는 분이 자기 소속과 이름을 좀 밝히시고 지금 이쪽에 계신 우리 여자 기자분. 아니 권전 있죠? 아니 다 받으신다고 했는데 왜 제 질문을 안 아니 받으시죠? 소리 하지 말고 권전 질문을 난 안 받아요. 그런 게 어디 있습니까? 아니 당신은 범죄인이야. 명예훼손입니다. 아니, 헛소리 하지 상관권 마, 없으신 걸로 알고 있는데 나를 고발했잖아. 왜 당신부터 자, 여기 질문은 아니야. 자 메이저 언론들이 먼저 한번 질문합니다. 메이저 언론. 메이저 언론 없어요? 네, 뉴스엔조의 안기도 기자입니다. 뉴스엔저이? 네, 뉴스엔저도 메이저는 아니잖아. 메이저 아니, 좀 A를 지켜서. 자 잠깐만요. 대통령 선거 나오신다고 유튜브도 이거 다 있는데 이런 거 가리시는 거 자, 굉장히 저 지상파나 저 방송부터 먼저 권전 시작하세요. 끌어내. 그건 끌어내야 돼. 나가. 제가 왜 나갑니까? 나가란 말이야. 지금 뭐 하시는 거예요? 나가. 끌어내. 나가. 권전 끌어내. 나가. 이게 지금 올바른 태도라고 나가란 말이야. 내가 손대지 마세요. 손대지 마세요. 질문이야. 예의를 갖춰주세요. 자, 정당 목사님 이렇게 하지 마세요. 아니 잠깐만요. 대통령 선대에 넣으시는 분이 언론의 검증을 받으셔야죠. 이런 식으로 비하하시면 일반적으로 진행하십니까? 권재현은요. 자, 그리고 반말하지 마십시오. 제 반말하지 마시고요. 제대로 답변. 자, 그 기자가 했거든요. 아, 잠깐만요. 떨리시는 거 아니세요? 아니 지금 당사자를 보호하는 사람이 얘기해서 기자회견을 아니 뭐 여기서 민지가 질문하는 게 답변하신다고 있는 거 아니에요? 우리 저 경호원들 빨리 권재현 자 만약에 이런 식 되면 질문 안 받겠습니다. 네, 나가주세요. 자, 아니 순서를 이렇게 하시죠. 지상파나 중앙 방송 그 메이저 언론이 먼저 저 순서를 가는 게 아니에요. 편리상 그렇게 하시고 잠깐만요. 그런 식으로 차별하지 마세요. 아니 차별한다고 얘기를 내가 예시 드리잖아요. 아니 지금 소속이 다른 분은 주세요. 다른 분은 주세요. 잠깐만. 다른 분은 주세요. 목사님. 목사님 다른 분 이러고요. 자, 먼저 퇴장해요, 퇴장. 기자. 네, 저는 인터넷 기자 협회장 이준희 기자입니다. 뭐라고요? 자, 인터넷 기자 협회장입니다. 인터넷 기자 협회장. 기자 협회장이고. 인터넷 기자 협회장은 저 신혜진인데. 목사님. 아니. 자, 방송, 신문, 인터넷은 똑같은 언론입니다. 이렇게 차별하고 편파적으로 하시면 됩니까? 아니 선생님은 왜 계시라고? 선생님 마세요. 나가세요. 기자님 의견을 퇴장해, 퇴장. 무시하는 게 아니라 퇴장해. 자, 목사님 해방로 오신 거 아니잖아요. 아니 아니고 질문하러 이거 인터넷 기자회견 잠깐만요. 결정을 하니까 저는 인터넷 잠깐만. 여기서 결정하죠. 잠깐만요. 여기서 정할게요. 선생님은 이따가 저기 질문하시고. 아니 이거 봐요. 그 인터넷 기자협회 회장이요? 나도 인터넷 기자협회 회원인데 그거는 회장이라는 사람이 그런 식으로 나서 남을 오버하고 하면 되겠어 그게? 오버한 당사자니까 나가는데 당신이 왜 이러시냐고. 내가 질문을 말한 거는 손을 대면 내가 차례대로 지목해준다고 했잖아요. 법정이. 설명을 기다리시라고 일어서지 말고 앉아서 기다리시라고. 자 다시 손 들어가세요. 아니 찔리셨나 보죠? 아니 시끄러우니까 빨리 저 내보내요 빨리. 해방로 오신 거 아니에요? 아니 권재현 빨리 나가라고. 하시고요. 자, 권정기자 내보내는 앉아요, 앉아요. 아니, 해방로로 오신 거 아니에요? 자, 권정기자 내보내지 마시고. 내가 나를 보관하는 사람이 왜 여기 와서 앉아 있어? 아니, 좀 들이대요. 시력이 지금 뭐 하시는 거예요? 몸에 손대지 마세요. 자, 몸에 손대지 말라고 했어요. 몸에 손대지 마세요. 협박이라고요. 손대지 마세요. 몸에 손대지 마세요. 자, 손대지 마시라고요. 둘 다 나가세요. 둘 다 나가요. 손대지 말라고 했어요. 당신하고 상담이 손대지 마세요. 아, 둘 다 나가라고. 안주라니까. 왜안 그래? 방해를 해. 일단 빠져. 아니, 손대지 마세요. 물어보지 마세요. 여기 손대지 마세요, 몸에. 일단 나가세요. 왜 나가야 되죠? 나가라 하면 나가라 하면 아니 그런 게 어디 있습니까? 가만히 계세요. 일단 나가세요. 일단 자, 강요하지 마세요. 그거 강요죄예요. 일단 빠져. 아무도 먼저 하잖아요.
변호사를 왔더라고요. 질서를 지켜야지. 했어요. 자, 선생님 업무 없는 일을 하게 하는 건 강력죄라고요. 먼저 강요하지 마세요. 거꾸로 강요하겠어. 질문 시간 준다고 있잖아요. 당신 나가. 없으니까 분위기 안 좋잖아. 다른 사람 재밌고. 아니 발언권을 주는 거고 여기서 얘기를 해주면 순수상 이렇게 한다고 얘기를 하는 거 했잖아. 아니십니까? 그러니까 답 안 해도 되는 거야. 그것도 자유야. 자, 시간 당신 봅니다. 질문도 자유겠지만 답 안 하는 것도 자유야. 강요하지 말라고. 이런 식으로 언론인이라고 해서 생각하세요? 언론인이라고 해서 함부로 강요. 그러니까 조용하자고. 강요하면 안 되잖아. 안 받겠다잖아. 매너야 매너. 나 나가. 옆에 나가. 우리 저 메이저 언론 기자들이 먼저 한번 질문하지 말아요. 자, 저 방송사, 신문사 또 저 뭐 돌아가면서 아니 오늘 아까 무제한이라고 시간을 얘기해드렸잖아요. 돌아가면서 할 테니까. 알겠습니다. 질문